আল্লাহ, আল্লাহ, তুমার নাম লইয়া বারইলাম রে বা। অইলে সই সালামতে তুমি ঘরখানো আরবার ফিরাইও। আল্লাহ খোদার নাম তো সব সময় লও, অইলে কাম তো কুন্তাউ করো না। হ্যাঁ? তুমি কিতা কইতায় চাইরায় আক্কেল আলীর মা? কইতাম চাইরাম, শেষ বাজার কুনদিন করছিলায়, মনো আছে নি? ইখান মনো আছে তো। অইলে বাজারর লগে যে আল্লাহ খোদার কিতা সম্পর্ক বুঝলাম না। হুনো, আমি কিন্তু বউততা জানি, আর বউ হুরুতা পালাটাও একটা এবাদত। অয়, অয় জানি। হেরে, কুচাদি গা মারিয়া যে কার্পু একটা আনিয়া দিছলাম, ই মাছ ইটা ইতা শেষ নি? ও আব্বা, কুচাদি কার ফুলকি দি মাছ মারলায়? আমরার তো ফুলকি নাই বা। হ্যাঁ? ও ফুত, ও বাজান, আমি মারতাম কেনে রে বা? বেটায় বেটার পুকুরি থাকি মারিয়া আনিয়া আমার গেছে বাক্কা টেকায় বেচছে। আব্বা, এক মাসে 15 দিন নি বা। ইতা ধন তুমি কার লাগি জমাইরায়? যুদি আমরা আনা খাইয়া মরা লাগে? ইনো আমার কুনু দুষ নাই রে বা। ও ফুত, আমি তুমার মারে কইছলাম যে মাছ দিয়া তরকারি রান্দিয়া খাইবার আগে মাছগুনু তুলিয়া রাখিতা। বাদর দিন অউ মাছ দিয়া আবার তরকারি রান্ধি লইতাম নায় নি? তুমি লাগে নি? রান্ধিছলায় নি কুনুদিন? আস্তা জীবনও বিদেশ বাড়ি অলা খাইলাম, মাছে দিছে গেছে গিয়া জলদি খাইলিলাম। আব্বা, তুমার বংশর লিস্টটা আমারে একটু দিও রে বা। আমি দেখতাম আছলাম তুমার কুন পূর্বপুরুষর খাইছলতে তুমারে পাইলো। ও বেটা, আমার পূর্বপুরুষ তুকানি লাগতো নায়, হকলউ জমিদার আছলা। অইলে তুমরা যে একটাও আমার লাখান অইলায় না, ইটা তদন্ত করা লাগবো, তদন্ত করা লাগবো। আম্মা, বেটার উপরে নজর রাখিও, বেটার কাম সাম কিন্তু আমার ভালা লাগের না। কিতা বেটা, বাদ কুন্তা পাইলে নি? ভালা কুন্তা আছে নি তান ক্যারেক্টারো? বড় মুসিবতো আছি গো মাই, বুঝছো নি? আর তুমি আর বেটান পাইছলায় না। তুমরা বাপ বউ যেছাতা করো, আমি আর কুন্তা জানি না। আসসালামু আলাইকুম মন্তাজ চাচা। ওয়ালাইকুম আসসালাম। ভালা আছো নি বা? এমনে ভালা আছি বা। অইলে চুরর যন্ত্রণায় তো আর সহ্য অর না। ইতা আমারে হুনায় না কিতা? এ, কিতা চুরি অইছে বেটা? কিতা চুরি অর না কও চাইন? লাউ, কদু, মুলা, আলু নের তো, লগে আঁশ মুরুগও নের। পুকুরির মাছ গুন্তা সহ নেরগি। আখেরি যুগ আইছে রে বাবা, ইতা চুরি চামারি চাইরোবায় বাড়ি গেছে। একটা দিন যুদি ধরতাম পারতাম রে বা। চুরর লগে রে বাবা, পয়গাম্বরেও পারছইন না, সবর করিলা। সবর নায়, ধরতে পারলে খবর করিয়া ছাড়মু। আচ্ছা, তুমি যাইতায় কই? সাইদ আলী ভাইর গেছে থুড়া পয়সা পাইতাম, দেখি অগুন্তা লওয়া যায়নি। আইজ পয়লা হুনলাম বেটার গেছে কেউ টেকা পাইতা। ওবা, কিওর টেকা? দুইজনে মিলিয়া এক ব্যবসা করছিলাম, লাভ সকলটি তান গেছে রইগেছে। যাইতেউ পাইলিবায়, বেটার নীতি ভালা আছে। 3 মাস ধরি আটরাম রে বাবা। মাত্র নি? পয়সা কত? পয়সা বেশি নায় বেটা, আঙ্গাজর ভিতরে আছে। তে আঙ্গাজ করি দেখো, 2-3 বছরে লইতায় পারো নি? কি জালাতি করলো না কিতা? হ্যাঁ? কিতা বিষয়? মুথাত বইলাম, তে মাতর কে? না জিন্নাতর উপরে বই গেলাম? জিন পরি কুন্তা নায়। তুমি অইলায় আমার মনর রানী। তুমার মতো মানবী আর দুনিয়াত আছইন নি? গলাটা বড় চিনা চিনা লাগে। ফিরিয়া চাইতাম নি? না, চাওয়াটা মনো কয় ঠিক অইতো নায়। আমি তো মুথাত বইছি, শরম। ডাকাতি। আমার বাপ অইলা মিস্টার কার্পেন্ডো। বেটায় কুতাইয়া আগে না, পেটো ভুক লাগি যিবো। আমার লাখান মানুষ ই গাঁওত আছইন নি? বিশ্বাস অর না। তে তো তুমি কিচ্ছু একটা করতায়। বেকার দামান হুনলে আমার বাড়িত মানতা নায় রে সোনা। কে বেকার? বাপর অত টেকা পয়সা, ইতা কে খাইতো? কুনু সুরত যুদি বেটা গত অইযায়, তে ইতা সব তো আমার। তোর বাপর লাগাল পাইতাম অইবো, তোর বাপর লাগাল পাইয়া কইতাম অইবো যে ফুয়া অইয়া বাপর লগে কি জাতর ষড়যন্ত্র চক্রান্ত করের। বুঝলাম, কিন্তু দেরি অইলে নু আমারে অইন্য বায় বিয়া দিলাইবা। টেনশন করিও না, আজকেউ আব্বার লগে মাতমু। আচ্ছা, তে অখন আমি যাইগি, দেরি অইযার। যাইতায় গি নি? তে কালকে সময় মতো আইও। আচ্ছা। আচ্ছা, ওকে। যত হোক, জাতর ফাঁস কাদায় রে। আগে ফুয়ার ঠিকানাটা লওয়ার দরকার। কে? কিতা বাবা? তুমি কিতা বাবারে কিতা ফলো কররায়? বাবা, তুমিও কিতা গাছর তলে বইয়া? ওই বেটা, ইতা একটু বেশাব বাসাবে পড়লে বই যাই ওলা। হ্যাঁ? এখনো বও নি বা? লগর জন কইতে? ও তো একটু আগেও আছলাম বেটা, ইতা সমস্যা নাই। আচ্ছা, আই যাও বাড়িত। বাড়িত যাও, সমস্যা নাই, কিন্তু ইতা গেলা কইতে? কিতা বা মতই ভাই, আমার বাড়ি বায় কিতা? না বে গোলাপ জল, আইলাম তোরে দেখাত, বালা আছস নি? আমি গোলাপ জল নায় বা, আমি মোহাম্মদ আফজল, বালা আছি। তবে আমার গেছে লাগের তুমার মতলব বালা নায়। না রে ভাই, পারলে 200 গু টেকা দে ভাইরে, বড় বিপদো পড়ি আইছি। কেনে বা মতই ভাই, কিতা অইছে? আস্তা গাঁও আতাইলিছি, কুনুবায়দি ধান মরের না। ওবা, তুমারে টেকা দিমু, হাছা এখান কথা কইবায় নি? পেশা আমার বাদ অইতো পারে রে ভাই, কিন্তু ইমান না থাকলেও বেইমানি মাতি না ভাই। আমার বিছরার লাউগুন কে নিছে? হ্যাঁ? এক আল্লাহ তাআলায় জানইন রে ভাই। আমার গেছে লাগের, আমার তনি বড় কুনুগু ই গাঁওত কামাইয়ারা আছে রে ভাই। হাছা কইরায় নি? আমি তো তুমারে সন্দেহ কররাম, কারণ ই গাঁওত তুমি ছাড়া তো আর কেউ নাই। আমি চুরি করলে রে ভাই, মিছা মাতি না। কয়টা মারবে? মাইর খাইতে খাইতে অই রে ভাই, আড্ডি গুড্ডি ইতা সবতা শক্ত অইয়া বই থাকছে। গন্ডারর চামড়া বানাইলিছো, নায় নি? দেছ তে দিলা রে বা ভাই, আমার বাপের লাগি ঔষধ নিতাম। দিবায় কুনদিন? পরে যুদি আমার জিনিস চুরি করিয়া আমারে বুঝ দে। তো ভাইরে কিতা একবারে দিলাইছস? অয়, অয়। আর আমার বিছরা মুখা খিয়াল রাখিস। ইয়া আল্লাহ, এমন খিয়াল রাখমু, পুরা নজর থাকবো তোর বিছরা বায়দি। তে আর যাইগি রে ভাই গোলাপ জল। আফজল, আফজল। অইছে রে ভাই, আফজল, আফজল, আফজল আমার ভাই। আবার গোলাপ জল ছিড়ায়। যাই হোক, হুনছি ডাকাইতরা তো নৌকা ডুবে না। ও শাহিদ আলী ভাই, অনো খাড়াও চাই। কিতা বা মন্তাজ আলী? বুঝলাম না রে বা। ডাকর মাঝে যেমন লাগের একটা গুছার গন্ধ রে বা। আইজ কতদিন ধরি আটাইরায়। এরে, পয়সাগুন কিতা সুদো দিছলাম নি? হয় রে হয়। ও বা মন্তাজ আলী, ই কাম তো আমার আছিল রে বা। ফুরুতাইন্তর চাপে বাদ দিলাইছি বা। বালা করছো। এরে, আমার পয়সাগুন দিলাও রে বা ভাই, আর আটাইও না। ও বা, দিন মাদান বালা নায় রে বা। অতটা পয়সা ফাড়ো লইয়া আটা ঠিক অইবো নি? তুমি মন্তাজ আলীয়ে কও চাইন ভাই। ভাই রে বা, ফটো পাইলে কও বাড়িত, আর বাড়িত গেলে কও ব্যাংকো। ইতা কিতা লাগাইছো কও চাই? ও বা মন্তাজ আলী, বর্তমান ব্যবহারো রে বা বেয়াদবি মিশ্রণ লাগে। ও বা, তুমার গুষ্টির মাঝে কিতা কেউ গুলাম গর্দিশা আছিল নি? শাহিদ আলী ভাই, সীমা ছাড়ি দিলাইও। তুমি কিতা আমি জানি না নি? না, না, আমি তো যেনো আছলাম অনো বা সীমার ভিতরে আছি। ও বা, পয়সা পাইতায় টেকা 1000 রে বা। ইগুন্তর লাগি তো অত মাত মাতার দরকার নাই রে। হুনো, হাঞ্জা বাদে যুদি শাহিদ আলী এক চক্কর মারি দেন, ইতে একটা ব্যবস্থা করিলিবায়, বুঝরাম, ই অভ্যাস তুমার আছে। অভ্যাস ইলা আরো মানষর আছে বা মন্তাজ আলী। অইছে বাদ দেও, হিবায় যাইও না, পয়সা আমি পাইমু কুনদিন? আইজ কি বার বা? সারাদিন আছিল মঙ্গলবার। ও, মঙ্গলবার নায় নি? তে আগামী বুধবার কনফার্ম। ইতা চিন্তা করিও না তুমি। বুঝরাম, ইতা খাইছিল তবে বাদ দিছে না। আস্তে দেও গো। এমন বাপর ঘরো জন্ম নিছত গো মাই, কইতে কইতে একটা তেলর বোতল আনিয়া দেইন না, চুল ইকছেন ফাট অই যার একবারে। ও আম্মা, আচ্ছা গো, আব্বা কিতা পয়লা থাকি অলান কিপটা আছলা নি? খালি কিপটা থাকলে গো মাই কুনু দুখ আছিল না, বড় ধরনর কিপটা। তান লাগি কুনুখানো মুখ দেখাইতাম পারি না। আল্লাহ মাবুদ, আব্বার লাখান কিপটা মানুষ ই গাঁওত আর আছে নি গো? না গো মাই, গাঁওর মাঝে তোর বাপ এক পিস। ও আম্মা, আব্বার জীবনর সেরা একটা কিপটামির গফ করো না। তোর বাপর জীবনর সবচেয়ে বড় কিপটামি অইছে পেট ভরি ভাত খাইন না। ইখান কিপটামি কিতা অইলো গো? আব্বায় মনে হয় ডায়েট কন্ট্রোল কররা। বুঝছস না নি? ভাতও কম লাগলো, সময় কম লাগলো, ভাত চিবানি লাগতো নায়, দাঁতরও ক্ষয় অইতো নায়। আর কিতা গো? বাথরুমো গেলে সাবান পানি লাগতো নায়, লাইটও জ্বলতো নায়। আন্দারি থাকতে থাকতে গো মাই, চউখে অখন কম দেখে। ও আম্মা, আব্বার আত ইখান কিতা জন্ম থাকি অলান নি? কিওর? বিল উঠি যাইবো করি আন্দারি বাথরুমো ফিস লাগাইয়া পড়িরা। বুঝছস নি? এক কদুয়ে যাইবো 3 দিন। লগে আরোকটা পাইলিলে তো নুন খনিজ অই গেলো নে বেচিয়া। কিতা বা শাহিদ আলী চাচা, কিতা তাও বাও করো? না, তাও বাও কথা নায়। ডায়াবেটিসর লক্ষণ দেখা দের বেটা, ঘন ঘন মূত্রারোগ। মূত্রারোগ না রে বো, ইটা তো অইলো আতাউরা রোগ। আমি তো কইরাম, আমার প্রেশার যোগ দিল কে? ছি, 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 ছি। তুমি মনে হয় চাচারে চুর ভাবিলাইলায় রে বাবা জান। চুর ভাবতো না তে কিতা ভাবতো? বেটা ভাতিজার সামনে মনে হয় শরম দিলাইলায় রে বা মন্তাজ আলী। লগে ফিরি দিলায় অপমান। ও বা শাহিদ আলী ভাই, কও চাইন আমি তুমার গেছে কিওর টেকা পাই? হায় রে হায়, ইখানতা তো খুলা ময়দানো কওয়া যাইতো নায় বা মন্তাজ আলী। কইলাও, ইগু আমার ফুয়া, আমি তারে সব জাত ট্রেনিং দিয়া বর্তমানে আমি রিটায়ার্ডও আছি। হ্যাঁ? ইগু তুমার ফুয়া নি? তে আর তুমিউ কল্পনা করি কইলাও, কিতার পয়সা? সাতটা মুরুগ আর তিনটা আঁস। সর্বনাশ! ও বা শাহিদ আলী চাচা, তুমি তো আমার বাপের লগর কারবারি বা। ওই রে বা বাবাজি, এরে হুনো, বাপর লগর বেটারে সম্মান করতায় বা। অউ তুমার বাপর যে মুরুগ আঁসর পয়সা, অগুন্তর আধা পাইন তাইন আমার গেছে। কাজ করি দিলাইমুনে বেটা। ও বা, বয়স তো কম অইছে না, নিজর বদলা এগু থইয়া যাও আমার লাখান। ওই ও, কথাটা খারাপ কইছো না তুমি। এরে, দেখমুনে আক্কেল আলীর লগে মাতিয়া, কিতা কয়। যাই। অইছে, যাও। আট বেটা, আট। কিতা বে আফা? অউ নি তোর হালত, অউ নি তোর একলা বাড়িত আমি থইয়া যাই। আফজল, আফারে তুই ভুল বুঝিস না। কিতা বা আক্কেল আলী ভাই, তুমারে তো আমি খুব ভালা জানতাম। ইনো বাত কিতা দেখলায় বা আফজল? আসলে ব্যাপারটা অইছে। থামো আক্কেল আলী ভাই, তুমি নিঃসন্দেহে একজন ভালা মানুষ, কিন্তু তুমার আব্বার খাইছলতে। আমি বুঝরাম রে বা আফজল, কিন্তু একটা কথা কও চাই, বেটার কিপটামির কারণে আমার চাওয়া পাওয়াত কেনে বাধা পড়তো? হুনো আক্কেল আলী ভাই, তুমার আব্বার স্বভাব আরো নিচে নামছে। কিপটামি করতে করতে তাইন এখন। থামলায় কেনে আফজল? কিতা অইছে কও আমারে। তুমার হুনলে কষ্ট অইবো। কাম নাই ভাই, তুমি খুঁজ লইয়া দেখিও। না ভাই, তুমি কও, আমার হুনার দরকার আছে। বিভিন্ন সময় গাঁওত নানানতা চুরি অইযায়। আমি তো ভাবতাম মতই বা তার বাপে, কিন্তু। আফজল, তুই কিতা মাতরে বুঝরে নি? মর্জিনা, তারে কইতে দেও। আফজল, কও। তে হুনো, কাইল আমি বাজার থাকি আইরাম, আওয়ার পথে দেখি। ও মতই ভাই, কিতা কররায় তুমি? না, কুন্তা নায়, কুন্তা নায়, কুন্তা নায়। এরে, একটু খাড়াও চাই তুমি। আমারে কুন্তা কইতায় নি, মতই ভাই? ওই, ওই, তুমি ইবায় যাইতায় কই? কেনে, তুমি জানো না নি? তুমার কাছে নু সব খবর থাকে। বেটি মাইনষর কুনু খবর আমি রাখি না। বাক্কা সভ্য আছো দেখা যায়। ওই, আর থাকা যাইতো নায়, বয়স বাড়ি যার। কেনে বা মতই ভাই, কিতা অইছে? ঘটনা অইলো, অউ যেন বিয়ার আগে ফুয়া আর ফুরিন্তে ইটিস পিটিস করইন, ইগুরে কিতা কয়? আমি জানি না তো মতই ভাই, তুমি কও চাই, কিতা কয়? আহা, প্রেম কয়, প্রেম। এরে, তুমি আমার লগে প্রেম করবায় নি? আয়নার সামনে কুনুদিন উবাইছো না মনে অয়। উবাইলে চুর চুর লাগে করি আয়নার সামনে উবাই না। এরে, ইখান জিকাও কেনে? নিজর সুরতখান একবার দেখিও। কেনে, তুমি জানো না নি? চুরে চুরে জুরি। এক চুরর ফুয়ায় বিয়া করে আরক চুরর ফুরি। মনে হয় তুমার মাথাত দোষ ধরিলিছে মতই ভাই। ডাক্তর দেখাও। আমারে যেমন মূল্য দিল না। এই, আমি মতই বে, মতই, মতই। তোর ঘরো কিবা একদিন হামাই যাই। টার্গেট তো মিস অই যায় আমার। ভুলি যাই আমার। ও আম্মা, আম্মা। কিতা অইছে ভাই? এই, তুই কই আছলে? আম্মারে ডাক দে। আম্মার মাথাত যন্ত্রণা করের, আমি ওষুধ আনাত গেছলাম। বেটা কই? ইয়ে, তুমি দেখি বেটা বেটা করো। কিতা অইছে ভাই? ভাই, আমি গেছলাম মদিনা তারার বাড়ি। এখন তুই ক কিতা করতাম? অতদিন কিফটামি করছইন, জানো সহ্য অইছে। মানষে কিফটার ফুয়া ডাকছইন, সমস্যা নাই, কিন্তু চুরর ফুয়া যদি মানষে ডাকে, তে কিলা লাগবো? আমি ওষুধ আনাত যাওয়ার সময় মতইয়ে পাইয়া অতা মাতছে। কিতা মাতছে মতইয়ে? ও তো, আব্বার অতা। ও ভাই, আমার একটা কথা হুনো, কামো লাগতো পারে। কিতা? ক চাই। সব কাম জুরে অয় না, কিছু কৌশল লাগে। আমার কথা হুনো। তুই আব্বা আম্মার লগে ইতা এখন আর মাতিস না, বুঝছত নি? আমি সময় অইলে সবটা বুঝাইমু। আয়, ঘরো আয়। অত সময় ধরি কিতা করো? ঘুমানির 20 মিনিট ওবা, জলদি ঘুমাইতায় না নি? তুমারে একটা কথা কইতাম আছলাম, অনে একবার শান্তি অইয়া বইবায় নি? আচ্ছা, কও চাই কিতা কইতায়? এরে, মাত কথা সব আন্দাজে মাতা যায়। আগে জাগাত যাই, লাইট নিবা। ঘুমাই যাইতায় কইরায়, ভাত খাওয়া লাগতো নায় নি? খানির টাইম গিয়া ঘুমানির টাইম যারগি, সকাল উঠা লাগবো। ও, ফজরর নামাজ পড়তায় নায় নি? কি জালতি করিও না, আন্দাইর থাকতে উঠিয়া যদি এক জেরা আটারুটি করি, শরীর ভালা থাকবো, ডায়াবেটিক্স অয় না। লগে তুরা বাজারো মিলে, খুব সকাল বারইলে নায় নি? ওহো, জাহানারা জানু, বুঝলাম না, ই ঘুমাইবার সময় তো ফেস ফাস লাগাইলে কেনে? ফেস ফাস নায়, অখনো সময় আছে, ইজ্জত যাইবার আগে ভালা অই যাও। কেনে? নতুন কুনু কিচ্ছুর আভাস পাইলায় নি? এরে হুনো, ইজ্জত কামাইতে বউত সময় লাগে, আর যাইতে সেকেন্ডও লাগে না। কথাটা মনো রাখিও। মনো রাখো, মনো রাখা লাগে। উঠি রই লাইট নিবাইতো। এরে, বিষয় ইনো কুনতা আছে, তদন্ত করা লাগবো। ইন্না লিল্লাহি, ইন্না লিল্লাহি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও আল্লাহ, ও আল্লাহ, রহম করো। উবা, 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 উবা রে বাবা। এই আল্লাহ, আল্লাহ। তুমি দৌড়ো কেনে? আমি তো তোর দৌড় দেখিয়া দৌড়িরাম। আমি তো দৌড়িরাম তুমার লাগাল পাইতাম করিবা। ও, আমি আরো কই দরা খাইয়া দৌড়ো উঠলে না কিতা। উবা, আমি তুরা দিয়াইলাই। ও আল্লাহ। অত ডর রে বা আব্বা তুমার জানো। থাকবো না নি? আস্তা জীবন নুসু। আচ্ছা, ইতা বাদ দে। এই, দৌড়িলে কেনে অখান ক। সাইদ আলীর ফুরিরে বিয়া করতাম। হ্যাঁ? কিতা করতে? বিয়া করতাম বা, বিয়া করতাম। আমার তাইরে খুব বেশি ভালা লাগে। সাইদ আলী ইগু চুর বে। ও বা, তুমি কিতা? তুমি অত চুর। ধুর, চুরর ঘরর চুর। আমারে কইরে নি চুর? আব্বা, তুমি যাইবায় কি না কইলাও? আচ্ছা, দেখি আমি সাইদ আলী ভাইরে পাইনি। অখন বাড়িত যা। দেখতে রে বাবা, আমার ই কথা আবার ভুলিও না। আচ্ছা, যা। অখন তো আবার দৌড় না। বাবা, বাবা, দরকার আছে। কিতা রে? কুনতা কইতায় নি বেটা? অনেক তো চেষ্টা করলাম বা, কাম কাজ কুনতাও পাই না, খালি তুমার লাগি। আমি কিতা করলাম রে বাপু? আমি তো চাই তুমি কাম কাজো লাগো বা। কাম কাজ করলে দুইটা পয়সা আমার আয় অইলো না নি। কিলা কাম করতাম? যেনো যাই, মানষে কয় সাইদ আলী চুর। হায় রে হায়, অফ যাও বেটা। ধাক্কা মারি গাড়ি চালাইও না রে পুত। সবতা জানিলাইছো নি? খালি জানছি না বা, সিদ্ধান্ত নিছি কি? মন্তাজ আলী বেটায় তান মতইরে যেলা ট্রেনিং দেওয়াইছইন, তুমি অলা আমারে কুনতা একটা হিকাও। খাইতাম তো অইবো এক মন্তে। বাবার মনর কথা টান দিয়া নিলে কিলা বেটা? কিতা বাবা, কিতা চিন্তা করো, মাতো না দেখি। না, মাতার কুনতা নাই নু। এরে হুনো, তুমার ট্রেনিং শুরু আইজকু বিয়াল থাকি। যাইরাম নি? কিতা বেটা, বাপ বেটা কিতা মাতলায়? এখন কওয়া যাইতো নায় আম্মা, তবে চেষ্টা কররাম একটা তদন্ত করার। জানে মারিয়া নি বেটা? না গো, হি ময়না তদন্ত নায়। তুমি বুঝতায় না, তুমি অখন ঘরো যাও। আল্লায় জানইন গো মাই, দুয়োটায় খালি আমারে বিধবা বানাইও না। তুইও ঘরো যা, বুঝছত নি? খালি আম্মার আগে কিচ্ছু কইস না, কিচ্ছু বুঝতে দিবে না। আচ্ছা ভাই। আফজল ঘরো নি রে? ও আফজল। সালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। আলহামদুলিল্লাহ, ভালা আছি। তুমরা ভালা আছো নি? জি, ভালা আছি। আফজল, তাইন কে? চিনলাম না। বাদে কইরাম আফা। আউক্কা ভাই, বউক্কা আইয়া। না, আমার সময় কম রে ভাই, যাইতাম গি অইবো। আফা, দুই কাপ চা দেস না। আচ্ছা, দিয়ার। না, না, চা খাইতাম নায়। মর্জিনা, তুমার লেখাপড়া কতখান? কেনে? ইখান জিকানির দরকার কিতা? আর আপনে কে? আফা, তাইন অইলা আমার অফিসর এক বড় ভাই। তাইন তোরে আফজল, তুই ভালা করি জানোস, আমি আক্কেল আলীরে ভালা পাই। মানে কিতা? মানে আপনে ইখান থাকি যাইতা গি। ইনো মলম বেচা যাইতো নায়। আফজল, তুই মনে অয় আনি আমারে বেইজ্জত করলায়। কামটা তুমি ঠিক করলায় না। আফা, কাজটা তুই ঠিক করছত না। হুন আফজল, আক্কেল আলীর বাফর স্বভাব বাদ অইতে পারে, কিন্তু হে তো ঠিক আছে। তোর যেটা ভালা মনে অয়, অতা কর, আমি কুন্তা জানি না। ও বা সাইদ আলী ভাই, কই যাইতা? ভাই রে, আমি তো আমার কামে আটরাম না, আমি তো তুমাতান কামে নিয়োজিত রে বা। ও তুমার পয়সাগুন্তর এক ব্যবস্থাত আছি, তুমি টেনশন করিও না। লাগতো নায় বা, ই টেকা আর তুমার দেওয়া লাগতো নায়। অত দয়ালু অইরায় কিলা বা, ভাই মন্তাজ আলী? চাইরাম একটা কুটুমিতা করিলিতাম। কার লগে? আমার লগে নি? ফটো কইতাম কিলা লাগের রে বা। এরে, বাড়িত একবার যাইমুনে। ফটো পাইছো রে বা, কইলাও। বাড়িত গেলে জলপানি খাওয়ার একটা অসুবিধা আছে না নি? ইবায় তুমার ভাবির শরীলও ভালা নায় রে ভাই। তে হুনো, আমি চাইরাম তুমার ফুরিরে আমার মতইর লাগি আনিলিতাম। আমার অসুবিধা নাই, জাতে জাতে মিলবো ভালা। বাদে যুদি রে বা তুমি পয়সা 1000 আবার যৌতুক চাইলাও। আহা, না বা, ইগুন একবারে মাফ। ফুয়াগুরে রাইত ফাটাই দিও, আমরা বাপ বেটা দুইজন সাক্ষী, আর কেউ লাগতো নায়, কবুল পড়াইয়া দিলাইমু। আমার কুনু আপত্তি নাই বিয়াই, আও বুক মিলাই। না রে বা, না, না, এ রে হুনো, পেটো ধরিয়া যুদি যাতা মারো তে পেটো বুক লাগি যাইবো, বাড়তি একটা ঝামেলা, অখন যাই। ও বিয়াই। আক্কেল আলী ভাই ঘরো নি? ও আক্কেল আলী ভাই। ও, আফজল ভাই নি? ভাই তো ঘরো নাই, ভাই তো মাত্র বারইয়া গেলা গি। ও, আইছলাম এক দরকারে, তে যাইগি। যাইতায় গি কেনে? বইয়া যাও। না, বইরাম না। তুমি লেখাপড়া কররায় নি? অয় ভাই, লেখাপড়াত আছলাম, বাদ দিলাইছি। মাইনষে নানানতা মাতে। ও, ইখান ঠিক। পরিবারর একজনর স্বভাব খারাপ অইলে সারা পরিবারর বেমার দেখা দেয়। ঠিক কইছো আফজল ভাই, দোয়া করিও আল্লায় যেন সুনজর দিতা। আল্লার সুনজর ঠিক আছে, শয়তানে কুনজর ঢালিলায়। শয়তানর কুনজর শেষ অইলে দেখবায় সব ঠিক। তুমি খুব সুন্দর করি মাতো আফজল ভাই। ন্যায়সঙ্গত যে কুনু মাত হুনতে ভালা লাগে। কে কইছো রে বাবা? তুমারে তো চিনলাম না। আসসালামু আলাইকুম চাচি, ভালা আছইন নি? ওয়ালাইকুম সালাম। অয় রে পুত ভালা, তুমার বাড়ি কই? ও আম্মা, মর্জিনা আফার ভাই গো। ও বেটি, মর্জিনা কে গো? ইয়া চাচি, আমি করিম মাস্টরর ছেলে। আইছলাম আক্কেল আলী ভাইর খুঁজে। ও বেটি, আক্কেল আলী তো এখানে নাই, তুই কুনতা জানোস নি? আম্মা, ভাইয়ে নানে, আফজল ভাইর বইন যে মর্জিনা, তানরে ভালা পাইন। হুন গো মাই, ইতা তোর বাপরে হুনাইস না। এসে খোলে কান্দা লইয়া যাইবাগি বউ আনাত। হুনো চুমকি, তুমারে একটা কথা কই, চাচি অনো থাকো। অনো খাড়াও, পয়লা দিন তুমারে স্পটো নিরাম না বাবা। অনো খাড়াইয়া খাড়াইয়া তুমি অনুভব করো আর দেখো বাবা, কিতা করি খালি। বাবা, আমি অনো বইয়া কিতা করতাম? তুমি কেউ যুদি খালি দেখিলায়, তে এক চিক মারবায়। দেখিলাইলো, দেখিলাইলো, দেখিলাইলো। আইলে কিতা করতাম বা? কুনবায় দৌড় দিতাম? জুরে এক চিক মারবায় রে বাবা, দেখিলাইলো কইয়া। আর আমি দৌড় মারমু পুবেদি, আর তুমি দৌড় মারবায় পশ্চিমেদি। আচ্ছা আব্বা, আমি রেডি। আচ্ছা হুনো, যুদি দৌড়ো উঠো, তে পিছেদি চাইবায় না, পিছেদি চাইলে মুখ দেখিলাইবো, দেখিলাইলে চিনিলাইবো, আর চিনিলে যুদি মান ইজ্জতর ব্যাপার। কুনানো গিয়া থামতাম বা আব্বা? সুজা বাড়ি, এর আগে ব্রেকও মারবায় না। ওকে যাও আব্বা, আল্লাহ ভরসা। হ্যাঁ? আচ্ছা, খেয়াল রাখিও বেটা, যাই হোক। যাও। দেখিলাইলো রে বো। কিতা রে বা মুরব্বি, দৌড়ো কেনে? আহ, বাবা, বিপদ আর। বাধা দিও না, এখানো নিজে বাঁচি যিতে পারো। হে, ই কিতা কও বা? দৌড় দিলাইতাম নি? না বাজান, আমার লগে না, ফাতারে দৌড় মারো। আচ্ছা তে, তে ওলা নি? ও দেখো, আন্তাজে দৌড়ে। আমি তো দরকারে দৌড় মারছিলাম। দেখিলাইলো রে বউ। চাচি, এখন যাইগি আমি। গেলাম চুমকি। আচ্ছা, আব্দুল ভাই। আম্মা, ও আম্মা, আম্মা, আম্মা। কিতা বেটা, কেনে? অত হয়রান অইছো কেনে? ট্রেনিং চলে, ট্রেনিং চলে। উবাও, উবাও, কইরাম, কইরাম। ও ভাই, আব্বা কই তে? সাকসেস অইছো নি? ও বেটা আক্কেল আলী, ইতা কিতা মাতো তুমরা? কিওর ট্রেনিং? ই কিতা? তুমিও কিতা ট্রেনিং নেওয়াত লাগি গেলায় নি? পিছেদি চাইরায় কিতার লাগি? এরে, বাপ বেটায় বিয়ালকুর ব্যায়াম করলাম একলগে। ও বেটি, পানি দেও চাইন বাবারে। ব্যায়াম নায় গো আম্মা, বাপ বেটা চুরিত গেছলাম। আইলায় কেনে তে? মানষে ধরিয়া মারিলাইতা আছলা। আম্মা, তুমি মাতিও না, হুনি ঘটনা কিতা। ও পুত, এখান কথা কও চাইন বাবারে, বুঝাইয়া কও। তুমি দেখিলাইলো কইয়া হাউক মারলায় কেনে? আমি তো বারইয়া কেউরে দেখলাম না বা। ইস রে ইস, হামাই গেলেউ দুইটা লইয়া বারই গেলাম নে। আব্বা, তুমি আমারে উবাত থইয়া যাওয়ার বাদে বুঝছো নি, আমি চাইরোবায় চাইছি, দেখলাম কেউ নাই। হ্যাঁ? তে চিক দিলায় কেনে বেটা? মনো কয় ডরাইয়া, নায় নি? আব্বা, আমি চাইরোবায় চাইয়া দেখলাম কেউ নাই। উফরেদি চাইলাম, চাইয়া আখতা মনো অইলো, কেউ না দেখলেও আল্লায় তো দেখরা। তানরে লুকাইমু কিলা আব্বা? হ্যাঁ? হ্যাঁ? ও বাবা। শাহিদ আলী চাচা, আমি কয়েক দিন তুমারে দেখছি, খালি ইজ্জতি মানুষ করিয়া কিচ্ছু মাতছি না। ও আফজল, ইতা তুই নায় রে পুত, আমার আল্লায় আমারে ইজ্জত দিছইন। ও পুত আক্কেল আলী, তুই তো আমারে ডর দেখাইলিলে বেটা। আব্বা, সারা দুনিয়ার মানষরে লুকাইয়া তুমি যা ইচ্ছা তা করতায় পারবায়, কিন্তু আল্লারে লুকাইয়া তুমি কিচ্ছু করতায় পারতায় নায়। বাবারে, অতটা বছর নানান বাদ কাম করছি, কিন্তু একটা বার ভাবছি না, কেউ না দেখলেও আল্লায় তো দেখরা। তুই এমন ডর বাবার বুকুত লাগাইয়া দিলে, আমার বড় ডর করের বেটা। আব্বা, আল্লার গেছে তওবা করবা। আল্লায় বন্দার তওবার আশায় অপেক্ষা করইন। হ্যাঁ? ওই বেটা, ইখান তো হুনছি, ইখান তো হুনছি। তওবা করলে আল্লায় মাফ করি দেইন। তওবা, তওবা, তওবা। আল্লাহ, আল্লাহ তুমি আমারে মাফ করো। আল্লাহ তুমি আমারে মাফ করো। আল্লাহ তুমি আমারে মাফ করো।